안녕하세요, 크아. 네, 안녕하세요. 오늘은 제가 며칠 전에 얘기 드렸던 그 신발이 아닙니다. 네, 이지500이 아니라 오늘은 이지500을 아직도 못 찾아왔어요. 왜냐면 그 지역이 다른 지역이고 가려면 거의 저는 왕복 3시간 정도를 투자를 해야 됩니다. 3시간에서 4시간. 그래서 그게 쉽지가 않아서 아마 이번 주 일요일 날 찾으러 갈 것 같고요. 오늘은 다른 신발이에요. 일단 이 신발을 소개하기 전에 저는 나이키에 조금 화가 났습니다. 왜냐하면 보시는 것처럼 네, 신발 지금 2개가 왔거든요. 저가 믿을 수 없어가지고 일단 확인을 먼저 했어요. 확인을 먼저 한 상태고, 네, 보시는 것처럼 신발 박스 똑같고, 네, 똑같은 데서 왔죠. 이게 어떻게 된 거냐면요, 최근 들어서 진짜로 계속 결제 오류 뜨고 막 이런 적이 되게 많았었거든요. 오류가 떴다는 게 어떤 거냐면, 저는 결제를 했어요. 근데 갑자기 결제가 취소가 됐어요. 저는 말도 안 되는 게, 여기 온라인 자체에서는 취소하는 버튼 자체도 없어요. 독일에서 제가 뭐 리셀을 할 때도 그렇고 아니면 뭘 살 때도 그렇고, 온라인은 참 취소하는 게 어디에 붙어 있는지도 모를 정도로 조금 제가 뭐 한 번도 취소해 본 적도 없고, 네, 취소할 거면 구매 자체도 시도를 안 하겠죠. 취소한 적도 없고, 그래가지고 취소를 안 했는데 취소가 된 거를 지금 얘기를 드리는 거고요. 얘 같은 경우에는 네, 드로우가 떴을 때, 네, 지금 일단 하나를 꺼냈습니다. 그리고 지금 또 하나를 꺼낼 예정인데, 네, 제가 미리 확인을 했다고 했잖아요. 네, 같은 거예요. 네, 이게 어떻게 된 경우이냐면 지금부터 이야기를 드릴게요. 자, 공홈의 나이키 에어맥스 90 제품이 이번이 아니죠, 내년에 이제 30주년을 가져요. 그 첫 번째 제품으로 알고 있어요. 제가 알기로 30주년이죠. 그 첫 번째 제품이고요. 뭐 맥스 90 좋아하시는 분들한테는 난리 날 신발이죠, 한마디로. 저는 그래서 당연히 선착을 진행을 했습니다. 그리고 제가 항상 얘기 드리는 것처럼 선착할 때가 저는 오히려 드로우 방식, 네, 추첨할 때보다 더 힘들어요. 드랍할 때보다. 아, 드랍이 선착이고 드로우가 아마 추첨일 건데, 아무튼 추첨이 저는 더 잘 안 됐어요. 사이즈 보여드리려고. 네, 추첨이 더 낫고요. 선착하면은 된 적 거의 없어요, 진짜. 저가 선착 진행할 때 여기가 9시 오픈하거든요. 9시에 항상 도전을 해요. 그럼 펜딩이 뜹니다. 펜딩이 뜨면 한 3, 4분 뒤에 솔드아웃이 뜨고 저는 안 돼요. 항상 펜딩 뜰 때 거기 뜨는 문구 보면, 너의 그 선착이 지금 등록이 됐어, 너가 빨랐다면 네가 살 수 있다라는 식으로 뜨는 건데, 진짜 말도 안 되는 게, 저가 선착 진행하는데 거짓말 안 하고 9시 오픈하자마자 5초도 안 걸리거든요. 5초도 안 걸려서 결제 진행해놓고 펜딩을 기다립니다. 안 돼요. 이거는 뭐 말이 안 되는 거예요. 지금 뭐 아무리 독일에 많은 사람이 살고 있고 한다고 해도, 뭐 그렇게 할 거면 뭐지, 차라리 다 그냥 추첨을 하지 라는 생각이 조금 들 정도로 되게 기분이 나빠져요. 펜딩 뜨고 솔드아웃 뜨면. 근데 얘도 마찬가지였어요. 펜딩 뜨고 솔드아웃 떴어요. 근데 가끔 솔드아웃 뜨고
걔네가 컴퓨터 오류인지는 모르겠는데 다시 사이즈가 뜰 때가 있거든요. 모르겠어요. 제 핸드폰이 이상한 건지 아니면 제 인터넷이 이상한 건지는 모르겠는데 그럴 때가 요즘 되게 많았어요. 그래서 얘도 혹시나 해서 한 1시간 뒤쯤인가 10시쯤에 다시 들어갔더니 사이즈가 있더라고요. 그래, 90은 아직까지 그렇게 사람들이 열광할 그게 아니다 라는 생각이 들면서 이제 다시 했죠. 근데 이번에도 펜딩 뜨고 솔드아웃 떴어요. 되게 기분 나빴죠. 그래서 뭐 있었는데 이제 새로 고침을 하면서 이거 다음 날인가가 오프 화이트 덩크였을 거예요. 그래서 그것 때문에 들어가려고 봤더니 그날 저녁이었죠. 이렇게 지금 보이시는 것처럼 8.5입니다. 둘 다 8.5예요. 제가 2번의 드로우를 시도했고 둘 다 결제가 안 됐다고 떴었는데 2개 다 결제가 됐고요. 신발이 2개가 왔어요. 정말 기분이 나쁘더라고요. 그래서 원래는 이거 오자마자 저가 원래 90을 신었던 적이 있나? 90은 없는 것 같아요. 제가 9597은 신어봤는데 90은 안 샀어요. 제 기준에는 90은 여자들이 신어야지 약간 귀엽고 이쁘고 그렇더라고요. 남자들이 90 신었을 때는 뭔가 부족해 보였어요. 저한테는 그런 느낌이 약간 있었기 때문에. 자, 이제 뭐 무려 7분이나 제가 이 얘기를 했는데 이제 신발을 보여드리겠습니다. 잠시만요. 일단 2개 다 열어서 지금 열었는데 뭐 이상한 게 하나 들어있어서 이쪽에도 들어있네요. 이게 들어있는데 이거 그걸 거예요. 신발 밑창에 깔창에 밑창이 아니죠. 깔창에 발 모양에 평발이신 분들이 있고 이렇게 올라오신 분들 있잖아요. 많이 올라오신 분들은 이걸 하는 게 더 편할 거라고 이런 게 들어 있습니다. 이것만 들어있는 것만 봐서도 이번 거에 상당히 신경을 썼다는 게 눈에 보이죠. 역시 신발은 실물을 봐야 돼요. 제가 되게 강조하는 건데 이렇게 나왔겠다 이거군요. 자, 신발 보여드리겠습니다. 짠. 보이시나요? 본드 냄새 왜 이렇게 강하니? 네. 이거 깜짝 놀랐네. 네, 신발 가까이 됐는데 본드 냄새가 너무 강해서 보통은 본드 냄새보다 고무 냄새가 더 센데 얘는 뭘 접착이 잘 안 됐나? 본드를 많이 쓰는 것 같은 느낌이 드네요. 본드 냄새가 상당히 강하고요. 자, 이번에 맥스 90 30주년을 기념한 신발이 이렇게 나왔습니다. 보시는 것처럼 가죽과 이쪽 메쉬 제품이란다. 메쉬가 섞여 있고요. 이쪽은 세틴 재질과 여기 나이키 로고는 다시 가죽으로 되어 있고요. 그리고 택이 아니죠. 이거 버튼이라고 해야 되죠. 버튼에는 2020이 적혀 있어요. 2020 안 보인다. 2020 그리고 이쪽에는 2020이 아니라 이렇게 하니까 더 잘 보이는구나. 1990이 적혀 있습니다. 그리고 얘도 이렇게 하면 더 잘 보이겠구나. 2020 30주년을 기념하기 위해서 이렇게 따로따로 나왔네요.
작은 디테일들이 상당히 살아있는 제품이에요. 그리고 네, 인솔이라고 하는 요즘 네, 깔창 아까 제가 얘기 드렸죠. 네, 깔창은 네, 또 가죽입니다. 네, 제대로 된 리뷰를 보여드리기 위해서 제가 떼서 보여드릴게요. 그리고 여분끈은 네, 기본 끈이고요. 나이키 기본 끈이 들어있고 여기 네, 기본 끈 말고 어, 실착이라고 하긴 좀 그렇고 여기 네, 매져 있는 신발끈은 살짝 코팅이 돼 있어요. 보이시는지는 모르겠는데 살짝 코팅이 돼 있는 네, 그런 신발끈으로 돼 있고 네, 인솔은 가죽으로 돼 있습니다. 가죽으로 돼 있다는 거는 네, 일단 얘까지도 끝까지 신경을 썼다는 거죠. 아무래도 30주년이고 첫 번째인데 이 정도는 해야 되지 않을까요? 나이키 뭐 누구랑 콜라보를 하진 않았지만 자신과의 콜라보잖아요. 30주년 안 그래요? 저는 그렇게 생각을 해요. 요즘에 나이키가 콜라보 제품들을 쭉 만들고 들어오고 뭐 이러면서 프리미엄 슈즈를 계속 만드는데 그러면서 자신의 색깔을 잊으면 안 된다고 저는 생각을 하거든요. 나이키는 나이키예요. 네, 나이키입니다. 이 나이키라는 제품이 없었다면 콜라보는 없었습니다. 안 그래요? 그렇잖아요. 지네들이 이렇게 만들어 놓고 이제 신발을 계속 내는 것보다 뭔가 이벤트를 창출하기 위해서 시작한 게 이제 콜라보인데 이 제품이 없었다면 그냥 새로운 신발들이 나오겠죠. 이거에 뭐에 뭐 이렇게 안 나오고 완전 새롭게. 그러면 그 신발은 진짜 디자이너의 신발이 되지 나이키의 신발이 되는 게 아니거든요. 아무튼 지금 이런 얘기 하는 게 제가 뭐 신발에 대해서 특히 맥스는 잘 몰라요. 제가 모았던 신발이 맥스도 아니고 덩크였기 때문에 덩크랑 네, 에어포스 정도를 모았지 맥스는 거의 모은 적은 없어요. 그리고 90 제품은 아까도 얘기했다시피 신었던 적이 제 기억엔 없습니다. 모르겠어요. 그 정도로 관심 크게 없던 제품인데 사놓고 아직 안 신은 게 있네요. 90 제품. 네. 나중에 기회가 된다면 또 옛날 신발 리뷰 이러면서 옛날 신발을 리뷰할 수 있는 기회가 있을 건데 안 신은 신발이 있었어요. 지금 박스 안에 있는데 며칠 전에 보고 이게 있었구나. 내가 엄청 좋아했지 라는 그런 신발이 있긴 있습니다. 아무튼 90 제품이고요. 네, 보시는 것처럼 네, 트리플 화이트 다른 색은 들어가지 않았습니다. 약간 뒤에서 보니까 네, 가죽과 메쉬와 세틴이 살짝 빛에 비치면서 다른 게 보이는데 네, 일단은 신발 정말 예쁘게 잘 나왔고요. 이거 두 족이 왔기 때문에 265 제품인데 제가 영상 올리고 딱 3일 정도 안에 누군가가 댓글을 다시면 한국에 보내서 이거는 그분께 네, 딱 10% 붙여서 팔게요. 이게 한국에 나왔는지 안 나왔는지도 모르겠는데 네, 여기 발매가가 지금 얼마인지도 기억이 안 납니다. 아무튼 뭐 160 아니면 150 아니면 172 셋 중 하나겠죠? 그러니까 대충 한 아무리 10% 붙인다고 제가 얘기 드렸으니까 뭐 165에서 한 190 사이 정도가 되겠네요. 유로로. 네, 사실 생각 있으시면 댓글 달아주시고요. 네, 댓글이 없으면은 지금 고민 중이에요. 하나는 반품을 할 예정입니다. 왜냐면 지금 신발이 과부하가 생겼어요. 너무 많아요. 지금 짐 싸면서 울 뻔했습니다. 진짜로. 제가 크리스마스 때 연휴 때 짐을 싸면서 와
진짜 울 뻔했어요. 와, 신발 너무 많다 이러면서. 제가 정말 사랑하는 신발인데도 불구하고 지금 너무 많아서. 그리고 지금 저도 이런 것들을 해결하기 위해서 한국에 가는 거기 때문에 아무튼 신발 리뷰는 여기까지 하겠습니다. 신발 보신 것처럼 너무 예쁘게 잘 나왔고요. 원하시는 분 있으면 댓글 남겨주시면 제가 예쁘게 한국에 가져가서 뭐 직접 드릴 수 있는 거리라면 직접 드리고 인사도 드리고 직접 드릴 수 없는 거리면 택배로 보내드리겠습니다. 아무튼 오늘도 제 영상 끝까지 봐주셔서 너무 감사하고요. 오늘 제품 리뷰했던 얘기가 더 길었죠. 솔직히 신발은 한 몇 번 안 보여드린 것 같은데 제가 항상 좀 그렇게 했는데 이번에는 나이키가 너무 큰 실수를 한 것 같아요. 저한테 덩크도 안 줘놓고 신발 결제 안 됐다고 해가지고 포기했던 제품인데 2개 와가지고 오히려 이거 어떻게 해야 되나 지금 고민하게 만들고 안 그래도 지금 한국 가야 돼서 짐도 너무 많아서 지금 머리가 터지려고 그러는데 아무튼 오늘 영상 여기까지 마무리 하겠습니다. 그러면 다음에는 어떤 신발이 될지 이제는 모르겠네요. 이지500이라고 얘기 안 할게요. 이지500은 일요일 이후에 리뷰하도록 하겠습니다. 그러면 다음에 또 뵐게요. 다음에 봐요.